四大洋面积从大到小排。四大洋按面积大小从大到小排列顺序为太平洋、大西洋、印度洋、北冰洋。四大洋是地球上太平洋、大西洋、印度洋、北冰洋的总称。四大洋的海洋面积为36100万平方公里，其中太平洋占 49.8%， 大西洋占 26%， 印度洋占 20%， 北冰洋占 4.2%。 地球表面被陆地分隔且彼此相连的广大水域是海洋，其总面积约为 3.6 亿平方千米。根据计算，地球表面 71% 是海洋，而陆地面积 29%。 因为海洋面积远远大于陆地面积，所以有人将地球称为水球。值得注意的是，海和洋并不是一回事，我们通常把海洋的中心主体部分叫做洋，边缘附属部分称为海。